69వ వార్డులో సిపిఎం కు మద్దతుగా బలపర్చిన అభ్యర్థి సుబ్బారావుకు శీలనగర్ కాలనీ వాసులు మద్దతు ప్రకటించారు. కాలనీలో సిపిఎం ఆధ్వర్యంలో భారీ ఎత్తున ర్యాలీ నిర్వహించారు. ఈ సందర్భంగా సుందర్రావు మాట్లాడుతూ సుబ్బారావు ఒక డివిజన్ కాకుండా 98 డివిజన్లో సమస్యలపై మాట్లాడగలరని, అదేవిధంగా స్థానిక సమస్యల పరిష్కారం, కార్పొరేషన్లో కార్మికుల సమస్యలపై యువజన అసోసియేషన్ కార్యదర్శి మాట్లాడుతూ 50 ఏళ్ల నుంచి సుబ్బారావు ఈ డివిజన్లో సమస్యలపై పోరాడారని, వార్నర్ అనంతరం భారీ ర్యాలీ నిర్వహించారు. నిరంతరం కూర్చోతాను ఉంటాను కాబట్టి వదులు కాదు. ఎందుకుంటే కార్పొరేషన్లో మన మీద పడే భారాలు ఏవైతే ఉన్నాయో వాటికి వ్యతిరేకంగా నేను పోరాడి, నాకు 69 వార్డే కాదు 98 వార్డులో కూడా నా వాణి వినిపించి ప్రజల మీద బాధలు పడకుండా నిధులు తీయడానికి అర్హతలను కృషి చేస్తాను. అలాగే వార్డు ప్రజలకు ఏ సమస్య ఎప్పుడున్నా రాత్రి పగలనక వారికి అందుబాటులో ఉండి నా యొక్క వార్డు యొక్క అభివృద్ధికి కృషి చేస్తానని తెలియజేస్తూ, కాబట్టి నాకు చుట్టూ నక్షత్రం మీద సుబ్బారావు అయిన నాకు ఓటేసి నన్ను గెలిపించాలని 69వ వార్డు ప్రజల విజ్ఞప్తి చేయడం జరుగుతుంది. నగరపాలక సంస్థ ఎన్నికల్లో మన 69వ వార్డు అభ్యర్థిగా కామ్రేడ్ సుబ్బారావు గారు సిపిఎం పార్టీ తరఫున పోటీ చేస్తున్నారు. మరి ఆయన యొక్క సేవలు, ఆయన వ్యక్తిత్వాన్ని మనం అందరం గమనించి తప్పనిసరిగా ఆయనకు ఓటు వేసి గెలిపించాలి. నిరంతరము అన్ని సమస్యల మీద అవగాహన కలిగి అల్లె వేళలా అందరికీ అందుబాటులో ఉండే వ్యక్తి కామ్రేడ్ సుబ్బారావు గారు. అలాగే ఇవి పనిచేస్తున్నటువంటి 98 వార్డుల్లో ప్రతి వీధి యొక్క సమస్యల మీద అవగాహన వ్యక్తి, ముఖ్యంగా 69వ వార్డులో ఏ సమస్య ఉన్నా పూర్తిగా అవగాహనతో మరి ప్రతి ఒక్కరు ప్రతి ఒక్క సమస్య మీద మరి పరిష్కారం చూపించగలిగినటువంటి ఒకే ఒక వ్యక్తి కామ్రేడ్ సుబ్బారావు గారు. అలాంటి వ్యక్తిని మరి రానున్నటువంటి ఈ ఎన్నికల్లో మరి సుత్తికొడిన నక్షత్రం గుర్తు మీద వేసి అత్యధిక మెజార్టీతో గెలిపించాలని మరి కోరుతున్నాను. విశాఖపట్నం గ్రేటర్ మున్సిపల్ కార్పొరేషన్ ఎన్నికల్లో 69వ వార్డ్ సిపిఎం బలపర్చిన అభ్యర్థిగా పోటీ చేస్తున్న కామ్రేడ్ జి సుబ్బారావు సిపిఎం సుబ్బారావు గారిని తమ అమూల్యమైన ఓటు ముద్రను సుత్తి కొడవలి నక్షత్రం గుర్తుపై వేసి అఖండ మెజార్టీతో గెలిపించే ప్రార్థన. మన గుర్తు సుత్తి కొడవలి నక్షత్రం, మన అభ్యర్థి కామ్రేడ్ జి సుబ్బారావు సిపిఎం సుబ్బారావు గారు. జై సిపిఎం, జై జై సిపిఎం.